ముక్కుతో పీల్చాలి. బ్రహ్మగారు ఇలా సంకల్పం చెయ్యగానే ఆయన ముక్కులోంచి ఊడిపడ్డాడు. ఎవరి రూపంలో ఊడిపడ్డాడు? ఓ చిన్న పందిపిల్ల రూపంలో పైకొచ్చాడు. పైకొచ్చి కింద పడుతూనే దిగ్దిగంతములు నిండిపోయేటంత పెద్ద రూపాన్ని పొందాడు. ఏమిటా వరాహం? అది యజ్ఞవరాహం. యజ్ఞంలో ఉపయోగించే పదార్థాలు ఏముంటాయో అవన్నీ దాని శరీరం అయిపోయాయి. సృక్కు స్రవము అని ఉంటాయి. మీరు ఎప్పుడైనా యజ్ఞశాలలోకి వెళ్ళి ఋత్విక్కుల్ని చూపించమంటే చూపిస్తారు. వాటితో హవిస్సు ఆజ్యం వేస్తారు. ఆ వేసేటటువంటి సుక్కు స్రవం, ఆ హవ్యం పెట్టేటటువంటి పాత్రలు, అక్కడ ఉపయోగించేటటువంటి సంబారాలు, ఆ యజ్ఞంలో ఉండేటటువంటి వేదికలు, ఇవన్నీ కూడా ఆయన యొక్క శరీరంలో అంతర్భాగాలుగా మారిపోయాయి. యజ్ఞము వరాహ రూపాన్ని పొంది పెద్ద తెల్లటి కోరలతో ఉన్నాడు. ఆయన బయలుదేరాడు. ఈలోగా ఈ హిరణ్యాక్షుడు సముద్రంలోకి భూమి మునిగిపోతూ ఉండడం చూశాడు. చూసి గట్టిగా కౌగిలించుకున్నాడు. ఇది నాదే అన్నాడు. ఏది చూస్తే అది నాదనాలిగా.